歡迎嚟到 Happy Mia 第二集。啊！平時當我拋頭露面啦。Let it go, let it go。望住自己先。望住自己，唔使撳啊！去中間嗰度，唔好撳嗰粒嘢啊！For a second, I almost forgot all the wreckage. This hole full of hurt where my chest is. I felt like a person again. À, vô sổ. Anh cứu này là你攞咩食啊？你又食緊咩啊？食咩啊？冇食咩啊？冇食咩啊？你叫咩嚟㗎？冇食咩？冇食咩？5 hours later， 你叫媽咪嘟嘴啊！咪笑咁假啦！平時都係笑咁假㗎。佢哋快啲影嘅。OK 啦。我俾你飲啊！你食骨骨。乖女，乖。佢啊，佢都未飲。做咩你？做咩你？做咩你？做乜嘢先？再飲。佢有個養魚啊，個養魚啊。你食咩飲？個養魚啊，個養魚啊。你仲有少少，我睇。冇啦。仲有少少。啊 OK， 叻。仲有呢啲酒咧，我攞下。仲有呢啲，Let's stop 啊！Let's stop。唔飲啊！仲有。OK， 有嘢啦。冇啦，仲加冇啦。1, 2